부처님 오신 날인 내일 다시 전국에 비가 내리겠습니다. 오전에 경기 인천을 비롯한 수도권을 시작으로 차츰 그 밖의 전국으로 이 비가 확대되겠습니다. 예상되는 비의 양은 강원 동해안과 산지에 80에서 100mm 이상이 되겠고 서울에도 5에서 20mm의 비가 내리겠습니다. 특히 밤부터 강원 산지로는 눈으로 바뀌어 내리는 곳이 있겠습니다. 바람도 강하게 불겠습니다. 곳곳으로 강풍 예비특보가 내려진 가운데 내일 서해안과 제주도, 강원 영동과 경북 지역으로는 초속 25m 이상의 순간 돌풍이 불어들겠습니다. 강한 비바람과 함께 곳에 따라서는 쌀아구박이 떨어지는 곳도 있겠고요. 또 이번 비는 동쪽 지역을 중심으로 특히나 강하게 쏟아지겠습니다. 비가 내리면서 내일은 종일 서늘하겠습니다. 서울은 18도, 춘천이 20도로 오늘보다 5에서 6도가량 낮겠습니다. 남부지방도 전주가 22도, 부산은 24도에 그치겠습니다. 비가 그치고는 기온이 점차 올라서 다시 더워지겠습니다. 날씨였습니다.